좀 이렇게 안내 좀 해주시면 감사하겠습니다. 이병헌 목사님 그쪽에서 그쪽 내려갈게요. 저들이 내려갈게요. 나를 주셔야지. 이쪽으로 나오세요. 중간으로 오세요. 중간으로. 중간으로. 이병일 목사님 이사직으로 우리 사람은 선교적 사명과 헌신적 봉사와 정신이 투철함으로 본 단체의 설립 목적에 합당하여 이사로 임명합니다. 박수. 이해하다. 이재명 목사님 주세요. 이재명 목사님. 상해총리 이재명 목사님. 그럼 충성하세요. 네. 감사합니다. 충재. 윤효원 이하동문 윤효원 목사님, 상임회장님 이하동문, 박수 좀 크게 해주세요. 또 작은 교회를 살리기 없는 부모에 청소하고 봉사하도록 이렇게 올해 또 주신 줄 믿습니다. 네. 제가 말씀 한번 읽겠습니다. 마태복음 25장에 우리 잘 말씀하신 말씀입니다. 20절에 달란트 비유가 있죠. 5달란트 받은 자는 5달란트 남기고 2달란트 받은 자는 2달란트를 남긴 자들에게는 동일하게 하나님께서 많이 하든 많이 있는 사람 많이 주셨고 적게 있는 자들은 적게 주셨는데 마지막에 하나님께 착하고 충성진 종들아 이렇게 그래서 하나님의 자리에 같이 참여할지어다 이렇게 말씀하셨어요. 하나님께서 이르시되 잘했다 충성진 종들아 작은 일에 충성하였음에 내가 많은 것으로 내게 맡기리니 주인의 참여함에 즐거움에 참여할지라 이렇게 말씀하셨습니다. 우리 모두 다 하나님의 일꾼이요 또 작은 교회 살리기 운동하고 작은 교회 공동체 인원으로 봉사자로 오늘 뽑아주셨습니다. 봉사로 충성할 때 주님께서 축복하실 줄 믿습니다. 우리 받으신 분은 같이 나오셔서 인사 좀 해주세요. 축하드립니다. 축하드립니다. 인사 한 사람 같이 한번 인사하세요. 쭉. 고맙습니다. 감사합니다. 감사합니다. 축하드립니다.